ដាច់អត់ទៅមានងាត់អ្នកលក់ដាច់អត់ទៅមានអ្នកលក់ហ្នឹងស្ងាត់អ្នកឯងយកទៅស្រុកអញ្ចឹងអត់មានអញ្ចឹងអត់មានស្រុកទៅ Nơi lối lối nơi lối lối dân ở miền lối tây pina các bạn học pin đồng man Hey, no, go on.